সকালবেলা যদি সূর্যরে আঁই অনুমতি ন দেই, তামাম পৃথিবীর দল বেয়াগ্গুন একত্রিত অইয়েরে, বাহিনী বেয়াগ্গুন একত্রিত অইয়েরে, সমস্ত আতিয়ার বেয়াগ্গিন এক্কানদি গরিয়েরে, যদি তোঁয়ারা আলটিমেটাম দিলে সূর্য তুলিত ফারিবা নে হঅ চাই? ফারিবা না? বাহাদুরি কি লাগে? রাইতর তুলি রাত লাগে। হ্যাঁ? এনে দিনর মধ্যে প্রোগ্রাম সাজর দে। বিয়ার এডে যাইয়ুম, বইনর এডে যাইয়ুম, মিটিং মিছিল, ইন বেগ্গিন অইত ফারিবো দে হঁত্তে, সকালবেলা সূর্য উদিত অইলে না। অ বন্দা, সকালবেলা সূর্য উদিত অদ্দে হার হুকুমে, বড় গরি হঅ চাই? یہ زمین میرے لیے، یہ آسماں میرے لیے، یہ زمین میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے۔ برگ و بر میرے لیے ہے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے۔ ایک میری دم سے ہے اس بزم عالم کا فروغ، وقت خدمت ہے یہ سب کون و مکاں میرے لیے۔ میرے ہستی میں ہے مضمر، میرے ہستی میں ہے مضمر ہستی عالم کا راز، ہے یہ سب ایجاد شور کن فکاں میرے لیے۔ حرکت افلاک انجم دور شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے۔ کیوں نہ ہو روز ازل سے ہو چکی تقسیم کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ আল্লাহ পাক পরওয়ারদিগারে আলম হঅদ্দে বন্দা, তামাম পৃথিবীর মধ্যে আঁই হতিক্কিন জিনিস তোঁয়ারার সেবাল্লা খেদমতল্লা বানাইলাম। আসমান বানাইলাম, জমিন বানাইলাম। জমিন্নান উজু চাইলে আঁই আল্লার জিকির গরানি ন অইয়ে নে? জমিন্নান উজু চাইলে আঁই আল্লার পবিত্রতা বয়ান গরানি ন অইয়ে নে? অ বন্দা, জমিন ইয়ান যদি লুয়ার মতো দরম বানাইতাম, শ্বাস হডে গরিতা হঅ চাই? জমিন ইয়ান যদি ফানির মতো নরম বানাইলে, চলাফিরা কেনে গরিতা হঅ চাই? এন সুন্দর গরি জমিনরে তোঁয়ারার বিছানার মতো বানাই দিলাম দে, তোঁয়ারার খেদমতল্লা ন অয় নে? সূর্যরে নিয়মতান্ত্রিক ভাবে তুলির আবার ঢুকাইর, তুলির ঢুকাইর, ইন বেগ্গিন আমি আল্লায় তোঁয়ারার খেদমতল্লা সিস্টেম গরি রাইক্কি দে ন অয় নে? কিন্তু তোঁয়ারারে কিয়ল্লা বানাইয়্যি, এ হতান যদি ফরে যাওয়া যায়, কবরত আইবার আগে অইতে মৃত্যুর বিছানা অইতে তোঁয়ারার আজাব শুরু অই ন যাইবো না? কিয়ল্লা আঁরারে বানাইয়্যে দে আল্লাহ? মাত্তা বেলা খাও দাও, ফুর্তি করো, দুনিয়াটা মস্ত বড়। ওডা, এদিন ওয়াজ করতে কি হইয়ে? মরি গিয়ে, ঘুরে গিয়ে, যতদিন আছি গরি, ইয়ে ওয়ার্ডত আছি, চেষ্টা কর, ইউনিয়নত উঠিতে যা। ইউনিয়নত আছি, চেষ্টা কর, উপজেলাত যাইতে যা। উপজেলাত আছো, চেষ্টা কর, এমপিত যাইতে যা। এমপিত আছো, চেষ্টা কর, একটা মন্ত্রী যাইতে যা। তো বেগ্গিন গরি শেষমেশ কি অইবো? এক জাগা গরিবেন শুধু। ও যুবক ভাই, তোঁয়ার নেতার চরিত্র ফুলর মতো পবিত্র, হত স্লোগান দিলা। তোঁয়ারে হন মুফতি সাবে হইয়ে দে ফুল ইবা পবিত্র বুলি? খুশবু দেয় না? আল্লাহ হঅদ্দে বন্দা, তুঁই একজন বন্দা অইয়েরে যদি আরেক বন্দার চরিত্রর ব্যাপারে লাইফ গ্যারান্টি দিত ফারগিয়ো দে অয়, ফুলর মতো পবিত্র হইয়েরে গলা ফাড়ি ফেলাইত ফারগিয়ো দে অয়, তুঁই বন্দাত্তু মনে ন হয় নে, জমিনত বইয়েরে একবার হঅ না, সুবহানাল্লাহ, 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 আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার। ও বন্দা, জমিনত বইয়েরে সুবহানাল্লাহ হঅ না। হঅ তো সুবহানাল্লাহ মানে কি? সুবহানাল্লাহ মানে ও আল্লাহ অনে পবিত্র। সুবহানাল্লাহ মানে কি? আল্লাহ, তো আঁরা আল্লাহরে পবিত্র হইলে আল্লাহ পবিত্র অইবো, নইলে অপবিত্র অইবো নাকি? তো আঁরা তুঁই হই লাভ কি? আল্লাহ। জমিনত যদি উগ্গা বন্দা আর উগ্গা বন্দারে ফবিত্র হইলে কেন গরে? নেতা যেত্তে আইয়ে, এগিয়ে চলো, আমরা আছি তোমার সাথে। অমুকের চরিত্র ফুলের মতো পবিত্র। এন হইয়া তাড়াতাড়ি ফকেটত্তু টিঁয়া নেলাইয়েরে, ল, 5000 টিঁয়া ল। হ্যাঁ? ন মাতো। নাই? আল্লাহ হদ্দে বন্দা, তুঁই জমিনর মইধ্যে উগ্গা বন্দার পবিত্রতা বয়ান গরিয়ো, টিঁয়া ফাইয়ো দে। কিন্তু মানুষ ইবা যদি পবিত্র ন অয়, মিছা হতা হইয়ো দে ইয়ানল্লাই আঁর হাছে জোয়াব দিয়া ন ফরিবো না? কিন্তু তুঁই জমিনত বইয়েরে আমি আল্লাহর পবিত্রতা বয়ান গরো চাই। সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। ও আল্লাহ, অনে পবিত্র, অনে পবিত্র। ও বন্দা, জমিনত বইয়েরে আমি আল্লাহর পবিত্রতার ঘোষণা দও। আঁই পবিত্র অইয়ুম দে নয়, আমি আল্লায় তুঁই বন্দারে পবিত্র বানাই দিয়ুম দে। সুবহানাল্লাহ। এই, সুবহানাল্লাহ হোয়া ফরেদ্দে পবিত্র আল্লাহ অইবল্লা না আঁই অইবল্লা? আল্লাহু আকবর মানে আল্লাহ বড়। আল্লাহরে বড় হইলে আল্লাহ বড় অইবো, নইলে ছোড অই যাইবো, এন নয়। ও বন্দা, জমিনর মইধ্যে আমি আল্লাহর বড়ত্বর হতা বয়ান গরো। দেইবা দে আঁই আল্লায় তোঁয়ারে জমিনত বড় বানাই দিয়ুম। ও বন্দা, জমিনর মইধ্যে আমি আল্লাহর প্রশংসা গরো। আমি আল্লায় দুনিয়াত তোঁয়ারে প্রশংসিত বানাই দিয়ুম, আখেরাতত প্রশংসিত বানাই দিয়ুম। السلام عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا. وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. وقال تعالى في آية أخرى: وما خلقت الجن والإنس إلا ليعبدون. وقال سيدنا رسول الله صلى الله عليه وسلم: الدنيا خلقت لكم وأنتم خلقتم للآخرة. وقال سيدنا رسول الله صلى الله عليه وسلم: كن في الدنيا كأنك غريب أو عابر سبيل، وعد نفسك من أصحاب القبور. أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ ضمیر فیض کا ایک خوشنما دربار ہو۔ یہ ضمیر فیض کا ایک خوشنما دربار ہو۔ حسن تدبیر حبیبی، برکت احمد حسن۔ حسن تدبیر حبیبی، برکت احمد حسن، ہمت قلب ودودی، رونق گلزار ہو۔ ہمت قلب ودودی، رونق گلزار ہو۔ اتباع سنت احمد ہو اس کے رنگ بو۔ اتباع سنت احمد ہو اس کے رنگ بو، حق تعالیٰ کے خریداروں کا یہ بازار ہو۔ حق تعالیٰ کے خریداروں کا یہ بازار ہو۔ اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ۔ اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ، مطلع انوار ہو اور مظہر اسرار ہو۔ مطلع انوار ہو اور مظہر اسرار ہو۔ لا الہ الا اللہ، لا الہ۔ হষ্ট গরি এক্কা সান মাইয়্যন। জাগা হালি তাইলে ফিছু দিতো। অনরা এক্কা সান মাইয়্যন, হষ্ট গরি। লাগি লাগি বইলে শীত ন গরাইবো দে। আইয়্যন চাই। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা। আওয়াজ দি, লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবার অফুরন্ত অসংখ্য শুকরিয়া, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি সাতকানিয়া উপজেলার ঐতিহ্যবাহী দ্বীনি দরসগাহ ইসলামিয়া আইনুল উলুম মাদ্রাসার সালানা জলসা বার্ষিক সভা জগৎ বিখ্যাত হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ একেবারে শেষ পর্যায়ে আঁর মতো অযোগ্য নগণ্য গুনাগার গোলাম সহ অনরা প্রত্যেকরে কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মোবারক মাহফিলত উপস্থিত অই দ্বীনি ঈমানি কিছু আলোচনা ফুননর গরনর আল্লায় তৌফিক দান গরিন। আঁরা বেগ্গুন অন্তরত্তুন মহব্বত লই, শ্রদ্ধা লই, ভক্তি লই সেই মহান মালিকর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। প্রায় সকাল অইতে এই ফইয্যন্ত বয়ান অইয়ে। ওয়াজ একবারে গাল বরাবর অই গিয়ে, ফেট ফুরাইয়ে। এডে আর নতুন গরি এরে লাম্বা ওয়াজ গরনর প্রয়োজনও নাই, আর আঁই ফাইত্তামও ন। হযরত মুহতামিম সাহেব হুজুর মুদ্দাজিল্লুহুল আলী 2000 মাসর সভার মইধ্যে আঁরে ওয়াদা গরাইয়ে দে, প্রত্যেক বছর আঁরার সভাত দিনত আইয়েরে এক্কা যঅগই, রাতিয়ার হান্ডান এক্কা চাইতে ন যাইবা না? তা আঁই তইলে ইনশাআল্লাহ। রাতিয়া অনরারে এক্কা চাইবাল্লা আইস্যি। বেশি লম্বা আলোচনা প্রয়োজন নাই, পুরা দিন ওয়াজ অইবো। যা বয়ান অইয়ে সামনে অইবো, আল্লাহ আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। ও আমিন ন হইলেন না? আঁরা হনো বিষয়ে বিষয় না। বেজার অইয়ন না? টেনশন আছে না? এইল্লা শান্তি আর হনিক্কা ফাইতেন না। চার দোয়ানত গইলে এক একজনে এক এক্কান হইবো, হদিন মন মতো অইবো, হদিন মন মতো ন অইবো, হত মাতামাতি। এডে নিরিবিলি পরিবেশত বই থাকো। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরানর ফরে অনরার সামনে পবিত্র কোরআনে মজিদর দুয়া আয়াত শরীফ তেলাওয়াত গরিম। এবং রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সংক্ষিপ্ত দুয়া হাদিস শরীফ পাঠ গরিব। যুগে যুগে আল্লায় আদম আলাইহিস সালামত্তে মানুষ ফাটানির সিস্টেম ইবা এই ফইয্যন্ত চলি আইস্যে। আঁরা অইলাম দে গাছর ফল। আঁরা কি? গাছর মইধ্যে ফল আগে ধরে দে নাকি ফরে ধরে দে? আগদি গাছ উডিবো, ঠেইল্লা বাইর অইবো, ফুলা আইবো, হরা লাগিবো, ইয়ার ফরে যাইয়েরে, ন মাতো, ফল। আঁরা অইলাম দে গাছর ফল। ইয়ার আগদি যারা আইয়েরে গেইয়্যে, উন হদুন গাছ আছিল, হদুন ঠেইল্লা আছিল, হদুন ফুল আছিল, উন শেষ। ফল একেবারে শেষে, এই হিসাবে আল্লায়ও আঁরারে ফাটাইয়্যে দে একেবারে শেষে। আবার একেবারে শেষে যুন ফল ধরে, উন এক্কা টেনা মারা অয়। এডে খেতি ন গরে মাইনষে? কিরে বাবা? না? এতল্লাই আদম আলাইহিস সালাম হিসাবে আঁরা একেবারে টেনা। কেনে? আদম আলাইহিস সালাম লাম্বা আছিল দে 60 হাত, ফাতাইর গিয়া আছিল দে 12 হাত। ইয়া আঁরারে যদি লাম্বা তিয়া গরাইলে, 60 হাত অইবল্লা হজন তিয়া গরিবো? ফাতাইর গিয়া 12 হাত অইবল্লাই একজন একজন লাগাইয়েরে হজন তিয়া গরা ফরিবো? এই হিসাবে আঁরা অইলাম দে শেষ খাডালে। উম্মত হিসাবেও শেষ, ওয়াজ হিসাবেও শেষ ইয়া। হেতল্লা টেনা মেনা আঁরা যারা আছি এরিয়া, ন বুঝো। এক্কা কিছুক্ষণ বইবান আল্লাহ দিলে। হ্যাঁ? আল্লায় মানুষ বানাইয়েরে দুনিয়াত ফাটাইয়্যে। আবার এই মানুষ উনর খেদমতল্লাই, সেবাল্লাই বুলি লক্ষ লক্ষ সৃষ্টিজীব আল্লায় পৃথিবীর মইধ্যে সৃষ্টি গরিয়্যে। দুনিয়ার মইধ্যে আল্লায় যে আঁরারে ফাটাইয়্যে, হনিক্কা আল্লার হাছে দরহাস্ত গইজ্জিলাম না? ও আল্লাহ, আঁরে এক্কা দুনিয়ার মইধ্যে ফাটো, ইয়ান হইয়্যি নে? আচ্ছা, ফাটাইয়্যে ফাটাইয়্যে মানুষ বানো, যদি কুত্তা বানাইতো, যে যিয়ত ফারে ইয়ত মাইত্তো দে না? ন মাতো। ما نبودیم تقاضا ما نبود، ما نبودیم تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. ای خدا قربان شوم احسان بر احسان کرده‌ای. আল্লাহ, অনে আঁরে কুত্তা ন বানাই, ইয়াল ন বানাই, বিলাই ন বানাই, এক নম্বরত আঁরে আশরাফুল মখলুকাত মানুষ বানাই। আবার মানুষ বানাইয়্যে ভালা হতা, মানুষর মইধ্যে ইমানদার বানাইয়্যে। আলহামদুলিল্লাহ ন হইবেন না? আবার শুধু ইমানদার বানাইয়্যে দে নয়, এমন ইমানদার আল্লায় বানাইয়্যে দে, এমন উগ্গুয়া নবীর উম্মত আল্লায় বানাইয়্যে দে, যেই নবীর উম্মত বনিবল্লাই পূর্ববর্তী নবী অলে ফইয্যন্ত আকাঙ্ক্ষা গরি, দরখাস্ত ছাড়া, আবেদন ছাড়া, ওই আল্লাহ পাক রব্বুল আলামিনে আঁরারে শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইয়্যে নে ন বানাইয়্যে হঅ চাই? صد هزاران شکر ترا، اے میرے پروردگار، صد هزاران شکر ترا، اے میرے پروردگار، لطف ترا بی‌کران و فضل ترا بی‌شمار۔ আল্লায় আঁরারে মানুষ বানাইয়্যে, ইমানদার বানাইয়্যে, শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইয়্যে। একেবারে শেষ খাডালে আই টেনা। টেনা দে শুধু গঠনদ্দি টেনা দে নয়, হায়াতদ্দিও টেনা। কেনে? আগে হায়াত ফাইয়্যে দে মানুষ হিসাবে আঁরা হায়াত ফাইয়্যি। ইতারার ফুরা হায়াত হিসাবে আঁরার হায়াত বেশির মইধ্যে এক সাপ্তা অইবো দে। 1000 বছর বাঁইচ্চে মানুষ নাই নে? ন মাতো। তো আঁরা 50 ফারাইলে মত্তর অমো, শেষ। আর ন বাঁচে। কি যা হা ফরে হাইলে গই। ন মাতো। যা হা ফরে হাইলে গই। আঁরার সময় হম, হায়াত হম, আমল হম, কিন্তু সময় হম, হায়াত হম, আমল হম, গঠনর দিক দিয়েরও বাড়ি, ইন বেগ্গিনর দিক দিয়েরে হম অইলেও, ফজিলতর দিক দিয়েরে আগর সমস্ত উম্মতত্তুন বারা আঁরারে আল্লায় ফজিলত বেশি দিয়ে, সুবহানাল্লাহ। ইহুদি অলরে ডাইরে বলে আল্লায় কিতাব দিয়েরে হদ্দে, এই ধর, একদিন এবাদত গরছে, হারে? ইহুদিরে। ও মারে, ইতারা জোহরত্তুন গরি বিয়াড়া গিয়ে, ও তো আর ন ফারি। যিন গরি গিয়ে, এর মধ্যে সওয়াব দিলে দেখে, ন দিলে ন দেখে, আর ফাইতাম ন। আল্লাহ বলে ইতারারে এক ফার ফরিমাণ সওয়াব দান গরিবো। ইয়ার ফরে খ্রিস্টান অলরে ডাইক্কে। ও খ্রিস্টান অল আইয়ো। ইতারারে একদিন এবাদত গইত্তো হইতে ন ফারে। আধা দিনর মধ্যে বেগ্গুন শেষ অই গিয়ে। তোঁয়ারা অইলে দিন ফুরাই দেও চাই। খ্রিস্টান অল আইয়েরে বলে ইতারা আসরত্তুন গরি, ইতারা হদ্দে আঁরা আর ন ফারি। আল্লাহ, যেদ্দুর গরি এদ্দুর কিছু দিলে তো আঁরা যাই, আঁরার দ্বারা ন। আল্লাহ ইতারারও এক ফার ফরিমাণ সওয়াব দান গরে। ইয়ার ফরে আইয়েরে আসরর টাইমত উম্মতে মুহাম্মদিয়ারে হদ্দে, আঁর টার্গেট আছিল দে একদিনর পূর্ণ এবাদত। অদ্দক গুরা এক মাজান ফজরত্তুন অইতে জোহরত্তুন ইহুদি অলে লই গিয়ে। জোহরত্তুন অইতে আসরত্তুন ফইজ্জন্ত খ্রিস্টান অলে লই গিয়ে। এহন বাকি আছে দে এক্কেরা গরি টাইম আছে। তোঁয়ারা এবাদত গইত্তো ফারিবা না? মুসলমান অল উম্মতে মুহাম্মদিয়া হদ্দে আঁরা ফারিয়ুম। তহন এই আসরর ফর অইতে লই মগরিব ফইজ্জন্ত ফুরা দিন ফুরাই দিয়ে দে, পূর্ণতাত ফোঁছাই দিয়ে দে এই উম্মতে মুহাম্মদিয়া। এতল্লাই আঁরার এই উম্মতে মুহাম্মদিয়ার পরিপূর্ণতা ইয়ানে আল্লায় فأعطي قيراطين قيراطين, আল্লায় আগে ইহুদিরে যা সওয়াব দিয়ে, খ্রিস্টানরে যা সওয়াব দিয়ে, তার ডবল সওয়াব আল্লায় উম্মতে মুহাম্মদিয়ারে দান গরে। আঁরা না সুবহানাল্লাহ হই। ইহুদি খ্রিস্টান আন্দোলন শুরু গরি দিয়ে। ও আল্লাহ, ইন কি গইল্লা? হ, কেন গরগি? হাম বেশ গইল্লাম আঁরা, দাম বেশ দিলা দে ইতারারে। হাম বেশ গরগি দে। ইহুদি অলে হদ্দে, হাম বেশ গরগি দে আঁরা, দাম বেশ ফাইয়্যে দে উইতারা। ইন কি? ও আল্লাহ, ইন কেন গইল্লা দে? আল্লাহ হদ্দে, আঁই তোরার উঅর জুলুম গরগি নি, হস না? হদ্দে না, ইয়া তো জুলুম ন গরে। এনে ইতারারে বেশ কা দিলাম, ইয়ান এক্কা বুঝার লইদ্দে। আল্লাহ পাকে বয়ান ফরমার, ذلك فضلي أوتيه من أشاء। ও ইহুদি খ্রিস্টান, তোঁয়ারার উঅর জুলুম ন গইল্লে তো অইয়্যে। আঁই উম্মতে মুহাম্মদিয়ারে সওয়াব বেশি দিয়ি ইয়ান অইয়্যে আমি আল্লাহর দয়া। আঁর দয়া আঁত্তুন যারে মনে হয় তারে গরিয়ুম। এতল্লাই ইতারা এবাদত গরিয়্যে দে হম, সওয়াব ফাইয়্যে দে ডবল। সুবহানাল্লাহ। আঁরার এবাদত হম, সওয়াব কিন্তু। এন হদুন উম্মত, যেই উম্মত জন্নতত প্রবেশ গরনর আগ ফইজ্জন্ত পৃথিবীত হনো উম্মত জন্নতত প্রবেশ গরিত ফাইত্তো নয়। আঁরার হায়াতও সীমিত, আমলও সীমিত, মানুষও সীমিত, সব ডাহদি সীমিত অইলেও আল্লায় আঁরার উঅর যিন অনুগ্রহ গরি গিয়ে, অনুগ্রহ ইন অইয়্যে দে আগলা। সুবহানাল্লাহ। صد هزاران شكر ترا، أي میرے پروردگار۔ صد هزاران شكر ترا، أي میرے پروردگار۔ لطف ترا بیکران و فضل ترا بے شمار۔ আল্লাহ পাক পরওয়ারদিগারে আলম এতল্লাই কোরআন মজিদর মধ্যে ডাক মারেদ্দে, أفحسبتم أنما خلقناكم عبثا। তোঁয়ারা কি ধারণা গরিয়্যো নাকি আঁই তোঁয়ারারে দাবা খেলা হাইবল্লা বানাই বলি যাইবে নাকি? জুয়া খেলা হাইবাল্লা বানাই বুলি ঢের গিয়ো নাকি? মোবাইল চিবি চিবি সারা রাইত্যা গান বাজানাল্লা বানাই বুলি ঢের গিয়ো নাকি? নুয়াজর টাইমত চার দোয়ানত আড্ডা দিবাল্লা বানাই বুলি ঢের গিয়ো নাকি? ইন আবাসর মানি। أفحسبتم, তোঁয়ারা ধারণা গরি গিয়ো নাকি? أنما خلقناكم عبثا। ও বন্দা, আঁই তোঁয়ারারে অনর্থক, টার্গেট বিহীন, উদ্দেশ্য ছাড়া বানাইয়েরে ফাটাই বুলি মনে গরি গিয়ো নাকি? এইল্লা যদি মনে গরি গিয়ো দে ভুলত আছো, ইয়ানরে সংশোধন গরো। হডে যাইয়েরে সংশোধন গরিবা? এই সম্মেলনত আইয়েরে সংশোধন গরা ফরিবো। হক্কানি ওলামায়ে কেরামর সোহবতত আইয়েরে নিজরে আল্লায় কিয়ল্লাই ফাটাইয়ে ইয়ান ফুছার লই হামিনর মধ্যে লাগি থাআ ফরিবো না? এই হামিনত লাগি থাআ ফরিবো। আচ্ছা, হনো উগ্গা মানুষরে যদি হনো কিয়ে এক্কান হাম দিয়ে, দায়িত্ব দিয়ে, ও তোঁয়ার হাম অইয়ে দে ইয়ান। এহন হাম ইয়ান কি, ইয়ান আগে তো বুঝা ন ফরিবো? ন মাতো। ইবারে বুঝা ন ফরিবো না? আঁর দায়িত্ব ইয়ান, আগে তো আঁত্তু ইয়ান জানা ন ফরিবো না? এডে যেদুন মানুষ আঁডের ইয়ান। সভাত আইস্যে, ন আইয়ে, কিয়া অর কুলত সভাত আইস্যে, কিয়া সভাত দিন অর কুলত আইস্যে, বেশ অনে? ন মাতো। আঁরার আরমানি সাব হুজুরে হয় দে, হদ্দে হদুন ফটিয়া সভাত আইয়ে আর হদুন সভাত দিন ফটিয়া আইয়ে। হদ্দে হুজুর ইয়ানর পার্থক্য কি? হদ্দে যুন ফটিয়া সভাত আইয়ে প্যান্ডেলত বই যায়, আর যুন সভাত দিন ফটিয়া আইয়ে বারো বারো ঘুরে। দেখিও নি? ইয়ে এডে হদুন সভাত আইস্যে আর হদুন সভাত দিন অর কুলত আইস্যে। হতা বুঝে না জানি। অনরা কি সভাত আইস্যন দে, মাদ্রাসার সভাত আইস্যন দে, নাকি সভাত দিন ইক্কা আইস্যন দে? আল্লাহ, আল্লাহ। ওয়া! আল্লাহ হদ্দে টার্গেট বিহীন উদ্দেশ্য ছাড়া তোঁয়ারে ন বানাই। আর নইলে চঅ না। আল্লাহ আঁরারে মানুষ বানাইয়ে, আবার আঁরার সেবা গরিবল্লা হদিন বানাইয়ে চঅ। যেমন জমিন হনে বানাইয়ে দে? আওয়ামী লীগ সরকারে? হ্যাঁ? হনে বানাইয়ে দে? আল্লাহ না? আসমান হনে বানাইয়ে? সূর্য হনে বানাইয়ে? বানাইয়ে দে আল্লাহ। আল্লাহ? আঁরাল্লাই। কিন্তু হতা ধরিবো দে হার? এতল্লাই এই রেতিবে যদি রাত দিন ন অয়, এদ্দুর রাইত থাকি। বাংলাদেশত যেদুন বাহিনী আছে, সেনাবাহিনী, বিমান বাহিনী, নৌবাহিনী, RAB, BGB, police, answer, Awami লীগ, যুবলীগ, ছাত্রলীগ, কৃষক লীগ, শ্রমিক লীগ, শিশু লীগ, বিএনপি, যুবদল, ছাত্রদল, জামাত ইসলাম, হেফাজত, চরমোনাই, পৃথিবীর যত দল আছে, বাহিনী আছে, বেগ্গুন যদি সকালবেলা একত্রিত অইয়েরে অন্ধকারত যদি বেগ্গুনে গুলি ধরে তীর নিক্ষেপ গরিবল্লাই, ও সূর্য, আলটিমেটাম দিলাম, আধা ঘন্টার ভিতর সূর্য উডি যাগই ফরিবো। তামাম পৃথিবীর শক্তি বেগ্গিন বিয়াই গইল্লেও সূর্যরে তুলিত ফারিবো না, হঅ চাই। قل أرأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة من إله غير الله। আল্লাহ পাক পরওয়ারদিগারে আলমে হদ্দে, ও বান্দা, এই রাইত ইবারে যদি আঁই আল্লাহ কিয়ামত ফইজ্জন্ত রাইত রাই দি, সকালবেলা যদি সূর্যরে আঁই অনুমতি ন দি, তামাম পৃথিবীর দল বেগ্গুন একত্রিত অইয়েরে, বাহিনী বেগ্গুন একত্রিত অইয়েরে, সমস্ত আতিয়ার বেগ্গুন এক্কান গরিয়েরে, যদি তোঁয়ারা আলটিমেটাম দিলে সূর্য তুলিত ফারিবা না, হঅ চাই? ফারিবা না? বাহাদুরি কি লাগে? রাইতর দুরু রাত লাগে। হ্যাঁ? এনে দিনর মধ্যে প্রোগ্রাম সাজদ্দে। বিয়ার এডে যাইয়ুম, বইনর এডে যাইয়ুম, মিটিং, মিছিল, ইন বেগ্গিন অইত ফারিবো দে হঁত্তে, সকালবেলা সূর্য উদিত অইলে না। ও বান্দা, সকালবেলা সূর্য উদিত অদ্দে হার হুকুমে, বড় গরি হঅ চাই। یہ زمین میرے لیے، یہ آسماں میرے لیے، یہ یہ زمین میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے۔ برگ و بر میرے لیے ہے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے۔ ایک میری دم سے ہے اس بزم عالم کا فروغ، وقت خدمت ہے یہ سب کون و مکاں میرے لیے۔ میرے ہستی میں ہے مضمر، میرے ہستی میں ہے مضمر ہستی عالم کا راز، ہے یہ سب ایجاد شور کن فکاں میرے لیے۔ حرکت افلاک، انجم، دور شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے۔ کیوں نہ ہو روز ازل سے ہو چکی تقسیم کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে বন্দা, তামাম পৃথিবীর মইধ্যে আঁই হতিগ্গিন জিনিস তুঁয়ারার সেবাল্লা খেদমতল্লা বানাইলাম। আসমান বানাইলাম, জমিন বানাইলাম। জমিন্নান উজু চাইলে আঁই আল্লার জিকির গরানি ন অইয়ে নে? জমিন্নান উজু চাইলে আঁই আল্লার পবিত্রতা বয়ান গরানি ন অইয়ে নে? অ বন্দা, জমিন ইয়ান যদি লুয়ার মতো দরম বানাইতাম, শ্বাস হডে গরিতা হঅ চাই? জমিন ইয়ান যদি ফানির মতো নরম বানাইলে, চলাফিরা কেনে গরিতা হঅ চাই? এন সুন্দর গরি জমিনরে তুঁয়ারার বিছানার মতো বানাই দিলাম দে, তুঁয়ারার খেদমতল্লা ন অয় নে? সূর্যরে নিয়মতান্ত্রিক ভাবে তুলির আবার ঢুকাইর, তুলির ঢুকাইর, ইন বেগ্গিন আমি আল্লায় তুঁয়ারার খেদমতল্লা সিস্টেম গরি রাইক্কি দে ন অয় নে? কিন্তু তুঁয়ারারে কিয়ল্লা বানাইয়্যি, এ হতান যদি ফরে জবাবে যায়, কবরত আইবার আগে অইতে মৃত্যুর বিছানা অইতে তুঁয়ারার আজাব শুরু অই ন যাইবো না? কিয়ল্লা আঁরারে বানাইয়্যি দে আল্লাহ? মাততে বেলা, খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। ওডা, এদিন ওয়াজ করতে কি অইয়ে? মরি গিয়ে, পুড়ি গিয়ে, যতদিন আছি গরি, ইয়ে ওয়ার্ডত আছি, চেষ্টা গর ইউনিয়নত উঠিতে যা। ইউনিয়নত আছি, চেষ্টা গর উপজেলাত যাইতে যা। উপজেলাত আছো, চেষ্টা গর এমপিত যাইতে যা। এমপিত আছো, চেষ্টা গর একটা মন্ত্রী যাইতে যা। তো বেগ্গিন গরি শেষমেশ কি অইবো? এক জাগা গরিবেন শুধু। ও যুবক ভাই, তুঁয়ার নেতার চরিত্র ফুলর মতো পবিত্র, হত স্লোগান দিলা। তুঁয়ারে হন মুফতি সাবে হইয়ে দে ফুল ইবা পবিত্র বুলি? খুশবু দেয় না? আল্লাহ হদ্দে বন্দা, তুঁই একজন বন্দা অইয়েরে যদি আরেক বন্দার চরিত্রর ব্যাপারে লাইফ গ্যারান্টি দিতে গিয়ো দে অয়, ফুলর মতো পবিত্র হইয়েরে গলা ফাড়ি ফেলাইতে গিয়ো দে অয়, তুঁই বন্দাত্তু মনে ন হয় নে, জমিনত বইয়েরে একবার হঅ না, সুবহানাল্লাহ, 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 আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার। অ বন্দা, জমিনত বইয়েরে সুবহানাল্লাহ হঅ না। হঅ দে সুবহানাল্লাহ মানে কি? সুবহানাল্লাহ মানে ও আল্লাহ অনে পবিত্র। সুবহানাল্লাহ মানে কি? আল্লাহ, আঁরা আল্লাহরে পবিত্র হইলে আল্লাহ পবিত্র অইবো, নইলে অপবিত্র অইবো নাকি? আঁরা তুঁই হই লাভ কি? আল্লাহ। জমিনত যদি উগ্গা বন্দা আর উগ্গা বন্দারে পবিত্র হইলে কেন গরে? নেতা নেতা ইয়ে, এগিয়ে চলো, আমরা আছি তোমার সাথে। অমুকের চরিত্র ফুলের মতো পবিত্র। এন হইয়া তাড়াতাড়ি পকেটত্তু টিঁয়া নেলাইয়েরে লঅ, 5000 টিঁয়া লঅ। হ্যাঁ? ন মাতো। নাই? আল্লাহ হদ্দে বন্দা, তুঁই জমিনর মইধ্যে উগ্গা বন্দার পবিত্রতা বয়ান গরিয়ো, টিঁয়া ফাইয়ো দে। কিন্তু মানুষ ইবা যদি পবিত্র ন অয়, মিছা হতা হইয়ো দে ইয়ানল্লা আঁর হাছে জোয়াব দিয়া ন ফরিবো না? কিন্তু তুঁই জমিনত বইয়েরে আমি আল্লাহর পবিত্রতা বয়ান গরো চাই। সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। ও আল্লাহ, অনে পবিত্র, অনে পবিত্র। ও বন্দা, জমিনত বইয়েরে আমি আল্লাহর পবিত্রতার ঘোষণা দঅ। আঁই পবিত্র অইয়ুম দে নয়, আমি আল্লায় তুঁই বন্দারে পবিত্র বানাই দিয়ুম দে। সুবহানাল্লাহ। এই সুবহানাল্লাহ হোয়া ফরেদ্দে পবিত্র আল্লাহ অইবল্লা না আঁই অইবল্লা? আল্লাহু আকবর মানে আল্লাহ বড়। আল্লাহরে বড় হইলে আল্লাহ বড় অইবো, নইলে ছোড অই যাইবো, এন নয়। ও বন্দা, জমিনর মইধ্যে আমি আল্লাহর বড়ত্বর হতা বয়ান গরো। দেইবা দে আঁই আল্লায় তোঁয়ারে জমিনত বড় বানাই দিয়ুম। ও বন্দা, জমিনর মইধ্যে আমি আল্লাহর প্রশংসা গরো। আমি আল্লায় দুনিয়াত তোঁয়ারে প্রশংসিত বানাই দিয়ুম, আখেরাতত প্রশংসিত বানাই দিয়ুম। ইউসুফ আলাইহিস সালামর নাম হুইন্নো না? ইউসুফ আলাইহিস সালাতু ওয়াস সালাম যেত্তে মিশরর খাদ্যমন্ত্রী অইয়্যে, 7 বছর যেত্তে দেশর মইধ্যে অভাব চলের। কি চলের? অভাব। এত্তে বিভিন্ন দূর দরাজত্তুন মানুষ ইউসুফ আলাইহিস সালামর হাছে আইস্যে দে কিয়ল্লাই? ওই তেরানর লাই এরিবো, সরকারে হত চইল ন দে না, 20 টিঁয়া, 25 টিঁয়ার ধরে। ইনল্লাই। কিয়া? ইউসুফ আলাইহিস সালাতু ওয়াস সালামে সিদ্ধান্ত দিয়ে দে, হদ্দে যেই 7 বছর দেশর মইধ্যে উন্নতি অইবো, এই 7 বছরর মইধ্যে সমস্ত মানুষ বেগ্গুনে খেত ফসল গরিবা ভালা গরি, জমিন এক্কানো যেন কিল ন থায়। জমিন এক্কানো কিল ন থায়। বউত মাইনষে হয় দে, হয়তো মৌলভী অলে হয়তো দেশর রাষ্ট্র টাষ্ট্র বুঝিবো না। অনরার বুঝানি, আঁরার বুঝানি এক্কা বেশ কম আছে। অনরার বুঝ হয়তো এন ইত্যাদি। যেত্তে ফাইয়্যি, এবার Canada, America, Russia, Dubai, দুনিয়ার চারিদিকে শুধু এক হাজার বিল্ডিং লই লইয়েরে এডে টিঁয়া ফইসা ফাটাই দিবো। এডে বেকুব অইলে দুঁরি এডে যাইবো। ইবা বলে আর এক নম্বরর দেশ অইয়ে। আর না, ইউসুফ আলাইহিস সালাতু ওয়াস সালাম হদ্দে না, যেত্তে নাকি 7 বছর দেশর মইধ্যে উন্নতি অইবো, এই 7 বছরর মইধ্যে দেশর আয় দিয়েরে আগামী 7 বছর যেত্তে নাকি অভাব অইবো, ওই অভাব ইন ফুরাই দিবাল্লাই দেশর মানুষত্তুন সহযোগিতা গরা ফরিবো। বুঝবে আজকাল নাই? হ্যাঁ? আর কি এন আছে নাকি? ও 7 বছর যেত্তে দেশর উন্নতি অইয়্যে, তোঁয়ারা যে যা ফারো টিঁয়া ফইসা বেগ্গুন লই ব্যাংকত ট্যাংকত ফুরাইয়েরে বেগ্গুন জাগাত জমা গরি। জনগণ, দুঃখে মরা, ইক্কা মরা, ইক্কা আর কি? এইল্লা নাকি? ইউসুফ আলাইহিস সালাম হদ্দে যে 7 বছরর মইধ্যে বেশি আয় উন্নতি অইবো, এই 7 বছরর মইধ্যে আঁরা হাইবার আন্দাজা রাহিয়েরে আরগুন জমা রাইক্যুম, যে 7 বছরত অভাব অইবো, এই 7 বছরর মইধ্যে ব্যবহার গরিবো। এহন অভাবর টাইমর মইধ্যে বলে বিভিন্ন অঞ্চলত্তুন ইবার হাছে আইয়্যে মানুষ, কিয়ল্লাই? খাদ্যল্লাই রে। এডে খাদ্য বেগ্গুনরে দের, 10 কেজি, 10 কেজি বা 5 কেজি, 5 কেজি। আতিক্কা বলে 20-22 বছরিয়া উগ্গা ফোয়া, ইউসুফ আলাইহিস সালামরে হানে হানে যাইয়েরে কি এক্কান হইবো। ইউসুফ আলাইহিস সালাম বলে খুশি অই এনে মাইনষরে দেদ্দে 10 কেজি, ইবারে দিয়ে দে 20 কেজি। ই হতা ন বুঝর আল্লাহ। মাইনষরে দেদ্দে হ কেজি? ইবা হানে হানে হইয়্যে দে, ইবারে দিয়ে দে হ কেজি? আল্লাহ ফুছাল্লা বলে, ও ইউসুফ, তোঁয়ারে ফোয়া ইবা হানে হানে কি হইয়্যে দে? আল্লাহ ন জানে? জানিয়েরে ফুছাল্লা। وما تلك بيمينك يا موسى। ও মুসা, তোঁয়ার ডেন হাতত ইবা কি? আল্লায় ন জানে নাকি? কিয়ল্লাই ফুছাল লইয়্যে দে? হদ্দে এডে ফুছাল লইয়্যে দে আল্লায় জানিবল্লাই ন, মুসা আলাইহিস সালামরে জানাইবল্লাই বা। আর নইলে ইবা লাডি ইবা লইয়েরে যারগই। আতিক্কা এক্কান দি যাইয়েরে আল্লায় হদ্দে, মুসা হাতত আছে দে ইবা ফালা, ইবা ফালাইয়েরে। মুসা আলাইহিস সালাম, আঁই এতন লাডি ন ধরি, অনে আব্দুল গিলাম নি? ন মাতের। এই মুজেজা জাহের গরিবল্লা, প্রকাশ গরিবল্লা আগদি নবীত্তুন মুজেজার এলম থাআ ন ফরিবো না? আর নইলে সহজ অয়, লাডি ইবা ফেলাইলে যে আফ অইবো, ইয়ান যদি মুসা আলাইহিস সালামে ন জানতো আগে অইতে, এনে লাডি লই যারগই। ফেরাউন্নারে গিয়ে। এ ফেরাউন্না, আল্লায় আঁরে ফাটাইয়্যে দে, ঈমান আন, নইলে মারি গিয়ুম। মুসা আলাইহিস সালাম আল্লাহরে হঅর দে, আল্লাহ আঁরে হডে ফাটাইলি দে, আঁই তারে লাডি ঢারি তে আঁরে গুলি মারিবো। তো আল্লাহ যদি হয় দে লাডি ইবা ফেলো, এহন লাডি ইবা ফেলানোর সাথে সাথে যেত্তে আফ অই যাইবো, ইয়ান যেত্তে মুসা আলাইহিস সালাম আগে ন জানিতো, হ্যাঁ, ফেরাউনে যাইবার আগে মুসা ঢাইলে। হ্যাঁ? ন মাতো। মুসা ডরাই ন যাইবো? এতল্লা আল্লাহ আগদি মুসা আলাইহিস সালামরে জানাই দেদ্দে। তোঁয়ার ডেন আতত আছে দে ইবা কি? জানে আল্লাহ। মুসা আলাইহিস সালামরে জানাই দেদ্দে, মুসা আলাইহিস সালাম আবার ধরিছে। হদ্দে, قال هي عصاي أتوكأ عليها وأهش بها على غنمي ولي فيها مآرب أخرى. ও আল্লাহ, ইবা অইয়্যে দে আঁর লাডি, ইবা দি ঠেক লাগাইয়েরে আঁই আঁডি। ইবা অইয়্যে দে আঁর, ইবা দি ঠেক লাগাইয়েরে আঁই আঁডি। ولي فيها مآرب أخرى. ইবা দিয়েরে আঁই আরো অনেক হাম সারি। ইবা দিয়েরে আঁই আরো অনেক হাম সারি। আল্লাহ হদ্দে, قال ألقها يا موسى، فألقاها فإذا هي حية تسعى، قال خذها ولا تخف، سنعيدها سيرتها الأولى. ও মুসা, ধরো। ন ডরাইয়্যো, ধরো। ধরি মাত্র আবার কি অই গিয়ে? লাডি। তইলে মুসা আলাইহিস সালাম জাইন্নে, এবার মুসা আলাইহিস সালাম লাডি ইবা ফেলাইলে আফ অইলে মুসা আলাইহিস সালাম ঢাইবো না, ঢাইবো দে হন? ফেরাউনে ঢাইবো দে, মুসা আর ন ঢাইবো। এতল্লাই অনেক সময় আল্লাহ হতি জিনিস জানিয়েরেও সুয়াল গরে, সুয়াল গরে দে আল্লাহ জানিবল্লাই নয়, যাত্তু সুয়াল গরিয়ে ইবারে জানাই দিবল্লাই। ইয়ো আল্লাহ হদ্দে, ও ইউসুফ, তুঁই বেগ্গুনরে 10 কেজি, 10 কেজি দর। ইবায় তোঁয়ারে হানে হানে কি হইয়্যে দে 20 কেজি কে দিলা? ইউসুফ আলাইহিস সালাতু ওয়াস সালাম হদ্দে, ও আল্লাহ, আঁই বেগ্গুনরে 10 কেজি, 10 কেজি দির, কিন্তু হঠাৎ গরি যুবক ইবা আইয়েরে আঁরে হানে হানে হদ্দে, ও মন্ত্রী সাব, অনে জানন না, আঁরে চিনন না? আঁই হইলাম দে ন চিনি। ফোয়া ইবায় আঁরে হদ্দে, ইবা বলে ওই ফোয়া, ইবার মায় হইয়্যে দে ইবা বলে ওই ফোয়া, যেই ফোয়া মার কুলত থাইয়েরে আমি ইউসুফর ফক্কে, জুলাইখার মুআমালার মইধ্যে আমি ইউসুফর ফক্কে আঁর পবিত্রতার সাক্ষী দিল দে, মার কুলত্তু থাই ফোয়া যিবায় সাক্ষী দিয়ে, অভাবত ফরিয়েরে আজিয়া আঁর হাছে আইস্যে দে। ও আল্লাহ, জমিনর মইধ্যে যিবায় আঁর পবিত্রতার ফক্কে মার কুলত্তুন সাক্ষী দিয়ে, ইবা যদি অভাবত ফরি আঁর হাছে আইয়্যে দে অয়, আঁই 10 জনর মতো 10 কেজি কেনে দিয়ুম, আঁর শরাফতে বরদাস্ত ন গরে দে 10 কেজি দিবল্লাই, এতল্লাই ইবারে আঁই ডবল 20 কেজি দান গরি। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, ও পয়গম্বর ইউসুফ, তুঁই উগ্গুয়া বন্দা, ইবা বন্দা, বন্দায় যদি বন্দার পবিত্রতার সাক্ষী দিলে ডবল দে দে অয়, আঁই আহকামুল হাকিমিন নয় নে, আঁর বন্দা অলরে এক্কা গরি হই দঅ না, জমিনত বইয়েরে আমি আল্লাহর পবিত্রতার সাক্ষী দিতে হঅ, আঁই ডবল দিয়ুম দে নয়, বেলা হিসাব দিয়ুম দে, সুবহানাল্লাহ। আচ্ছা, সুবহানাল্লাহ হওয়া যাইবো না? হ্যাঁ? আল্লাহরে ফবিত্র হইলে লাভ আল্লাহর দে না আঁরার দে? আল্লাহ ফবিত্র অইবো দে না আঁই ফবিত্র অইয়ুম দে? এতল্লাই আল্লাহ হদ্দে, বন্দা, তোঁয়ারে আঁই ফাটাইয়্যি দে দুনিয়াত এনে বই থাইবল্লা, দাবা খেলা হাইবল্লা ন, জুয়া খেলা হাইবল্লা ন। ও মুসলমান অল, আল্লাহ হদ্দে তোঁয়ারারে অনর্থক আঁই দুনিয়াত ন ফাটাই। এহনো তো বুঝত ন আইয়ের। 40 বছর বয়স অইয়্যে দে, কিয়ল্লাই আল্লায় ফাটাইয়্যে ইয়ান এহনো ঠিক গরি ন ফারর। আঁরার আইয়ুব সাব রহমতুল্লাহ হইতে দেবো, এই মানুষর মাথার চুল ফাকে দে, মাথার তুইল্লা অইতে এনে কি হান চাবার গুরা অইতে। তোঁয়ারা যারা চুল ফাইক্যে দে ন জানো না? ইয়া হঅ না। মাথার চুল ফাকে দে, তুইল্লা দিতে ন, অন্যত্তু। কিয়া? ইন্দিত্তু ফাকিলে অসুবিধা আছে? হ্যাঁ? হদ্দে নয়। মরিচ বেচতে যাইতে হদুন মানুষ বাজারত, এক খারাং মরিচ বেগ্গুন কেঁচা, ইতে এডিয়ে রইদ্দে 28 টুয়া ফাওনা মরিচ ছিঁড়ি দিয়ে। কিয়া ইতে মাইনষরে ইয়ান বুঝার দে, 28 টুয়া যেত্তে ফাগি গিয়ই, আরগুন ন ফাগিলেও হম আজ হম কি অইয়্যে? কেন ওয়াজ বুঝার দে দেহন দিয়া? হদ্দে ওয়া, মরিচ বিয়ারিয়ে মরিচর হারাঙর মইধ্যে 28 টুয়া যেত্তে লাল মরিচ ছিঁড়ি দিয়ে বুঝা যাদ্দে, 28 টুয়া ফাগিলো, আরগুন ন ফাগিলো, আরগুন হম আজ হম কি অইয়ে? বাতি অইয়ে। আল্লাহ হদ্দে, অ বন্দা, তোঁয়ার মাথার চুল বেগ্গিন ন ফাগিলো, হান চাবার গোড়াদি চুল ফাগের মানি, তোঁয়ারে হানে হানে এক্কান হতা হই দিয়া। ও আব্দুল্লাহ আব্দুর রহমান, আর হতদিন গুরা ফোয়ার ফোঁয়ারে বই বই মোবাইলত ছক্কা খেলা হাইবা? ও আব্দুল্লাহ আব্দুর রহমান, আর হতদিন মোবাইলর মইধ্যে বই বইরে গান চাইবা? আর হতদিন নমাজর টাইমত টেলিভিশনর সামনে বই থাইবা? আর হতদিন সুদর মইধ্যে ঘুষর মইধ্যে বাজি থাইবা? হান চাবার গোড়াদি চুল ফাগের মানি, আরগিন বেগ্গিন বাতি অই গিয়ই, কবরত যাইবাল্লাই তৈয়ার। أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, আঁই তোঁয়ারে অনর্থক খেলাধুলাল্লাই ন বানাই। বরফ বিয়ারি যেন এক্কান দি থিয়াই থাই ন ফারে। ফারে না? যিবা বরফ বেচে, ইতারা হতন দেখা যায় দে কেরানিয়া, হতন অর মুখ, আবার হতন হালগো, আবার হতন দুদ্দুরি, আবার হতন সরদি, আবার হতন সরুয়ার বাজার, আবার হতন তালতলার সেন্টারত। কি রোড এক্কান দি ন থিয়স কা, বারবার দুঁরস কা, অদে এক্কান দি থিয়াই কেনে থাইক্যুম, বরফ গলি যারগই দে নয় নে? ইয়ো যারা নাকি ইমানদার আছে, ইতারা এক্কান দি থিয়াই থাইত্তারে না, ইতারাত্তুন হাম গরি লওয়া ন ফরিবো না, নিয়াস বাইর অই যারগই মানি, হায়াত অই যারগই দে নয় না? حياتك أنفاس تعد فكلما، حياتك أنفاس تعد فكلما مضى نفس منها انتقصت به جزءا। এতল্লাই এই দুনিয়ার হায়াত ইয়ানরে খেলাধুলার মইধ্যে নষ্ট ন গরিয়ো। বুঝো তাই না হতা? হ্যাঁ? কিয়ল্লাই বানাইয়ে দে এক্কান চিন্তা গরা ন ফরিবো? ন মাতো। আল্লাহ পাকে অইন্য আয়াতর মইধ্যে হঅর, "وما خلقت الجن والإنس إلا ليعبدون।" অ বন্দা, আঁই মানব জাতি, দানব জাতি অনরে বানাইয়ি দে আমি আল্লাহর পরিচিতি লাভ গরি এবাদত গরিবল্লাই। আল্লাহর এবাদত গরিবার আগে আল্লাহর পরিচিতি লাভ গরা ফরিবো। আল্লাহ হারে হয়? আল্লাহ হারে হয় হইলে কি? আল্লাহর ইয়ান না? আল্লাহ হদ্দে, বন্দা, তুঁই রাস্তা বাই আঁডি বইস্যো, আতিক্কা গরুর কুশ দেইক্যো। কি? গরুর কুশ অথবা গরুর লাদি। গরু ফেহানা দিন লাদি এরি। ইন দেইক্যো, দেইয়েরে কি হয়? ও, ইন গরু গেইয়ে। ইন বুঝা ন যায়? ন মাতো। হদ্দে তুঁই যদি গরুর কুশ দেইয়েরে, গরু গেইয়ে দে ইয়ান যদি মাথাত লইত ফারো দে অয়, অ বন্দা, এদিক্কিন জিনিস আঁই আল্লায় বানাই দে টের বেটের ছাড়া, যার যার টাইমত তার তার হাম গরি গরি যারগই দে, ইন চাইয়েরে আমি আল্লাহ আছি দে ইয়ানর পরিচিতি কা লাভ ন গইল্লা হঅ চাই। در سخن مخفی مانم چون بوی گل در برگ گل، در سخن مخفی مانم چون بوی گل در برگ گل، هر که دل دارد در سخن بیند مرا، هر که دیدن میل دارد در سخن بیند مرا। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, আঁই আছি দে ইয়ানর পরিচয় তুই ফাইত্তারস নে? নিজর চোখ দুনুয়া চাইয়া, চোখ দিয়েরে তামাম দুনিয়া দেহর, চোগত উগ্গা বালু ফরিগিয়ে দে ইবা ন দেহর। ইয়ান অইয়ে দে আমি আল্লাহর পরিচয়। অ বন্দা, আঁর পরিচয় যদি আরো লাগে দে অয়, আত্তান এক্কা গরি চাইয়া, এই আত ইয়ান যদি অনে মদন সাবরে আঁসি মুখে দেহাইলে ওয়ালাইকুম আসসালাম হইবো, আবার নিচেদ্দি ঠুঁট্টা হঁরাই ধরি আত্তান দেহাইলে হান্নান টানি দিবো। একই আত। এই, আল্লাহ আছে দে ইয়ানর ফরমান কি? ও চাইয়া। মদন সাব যদি আঁডি আইয়ের, ইক্কে তুস করিলে বউ গজা। এনে মদন সাবরে দেইক্যে মাত্তর আত্তান ধরি এনে মুচকি আঁসি দিয়ে। মদন সাব খুশি অইয়ে, মাশাআল্লাহ, ইস্কুলত পড়িলে তো সালাম কালাম গরের দে। খুশি অইয়ে না ন? ন মাতর বা। আবার একই ফুয়া ইবা, একই হুজুর, ইক্কে তো আইয়ের, ইতে আতান তুলি বইস্যে দে চোক্কুন উল্ডাইয়েরে হঁরাই দের গিয়া। আত দরগান, মানুষ দরগা, মুতুম সাফ দরগা, ফইলা একবারে দোয়া গরিয়েরে বেহেস্তত ঢুকি তালা মারি দের। ইয়ার ফরর বারর মইধ্যে, এই, বেয়াদব, ইক্কে, তুই হার ফোয়া, এনা, ধরিয়েরে হান যায় এ মারা না। তুই তো যদি হয় দে, কিরে, হুজুর, আতিয়া নাই, গতবার দেহাই না, আরো হদিন দোয়া গইজ্জো, এবার মারার দে। در سخن مخفی منم چو بوی گل در برگ گل، در سخن مخفی منم چو بوی گل در برگ گل، هر که دیدن میل دارد در سخن بیند مرا، هر که دیدن میل دارد در سخن بیند مرا। আল্লাহ হদ্দে বন্দা, আগে আঁই আছি দে ইয়ান বিশ্বাস গরো, আঁর পরিচিতি লাভ গরো, ইয়ার ফরে আমি আল্লার এবাদত গরো। ইয়ার ফরে হতদিন ফইয্যন্ত এবাদত, হতদিন ফইয্যন্ত? হ্যাঁ? তো মাঝদি কিয়রে সম্মান দেহাইলে? হ্যাঁ, তোঁয়ার তো আর এবাদত গরা ন ফরিবো, তোঁয়ার ইন বেগ্গিন কবুল অই গিয়ে, হালিয়া তো আর নমাজ ফরা ন ফরিবো। হ্যাঁ? অইবো নাকি? চাওয়া। واعبد ربك حتى يأتيك اليقين। ও বন্দা, এবাদত গরিবা দে হতক্কন, মৃত্যু যেতক্কন ন আইয়ে ততক্কন। এবাদত হতক্কন? নামাজ হতক্কন? মৃত্যু যেতক্কন ন আইয়ে এতক্কন। এহন যদি হনিক্কা এন হয়, হদে এদিন নমাজ ন লাইবো, উগ্গুয়া সইদা দিলে হনো বতে হইয়ে দে বড় হুজুরে ফার গরাই ফেলাইবো। সইদা উগ্গুয়া দিলে অইবো, বড় হুজুরে হইয়ে দে কি গরাই ফেলাইবো? আর আইয়ুব হুজুর রহমতুল্লাহ হইতো দে, হয়তো ফার গরাইবো দে ঠিক আছে, ওরা এক্কা ফুছাল লই চাই, হইক্কে ফার গরাইবো? হদে না, ইয়ান তো ফুছাল, ইয়ান তো ফুছাল ন লয়, হদে আবার যাই, যে ফুছাল লই আইবো। যদি দুজখত ফার গরাইতে যায়, সইদা উগ্গুয়া অইবো, দিয়া ন ফরিবো। হ্যাঁ, না, সইদা ছাড়া ফার গরাইতে না। আর যদি বেহেস্ত ফার গরাইতে চাইলে, ফুরা জিন্দেগি ভর নামাজর সইদা দিয়া তা ফরিবো। বেহেস্ত যাইতে চাইলে, ফুরা জিন্দেগি ভর। তইলে এবাদত যেতক্কন মৃত্যু ন আইয়ে, এতক্কন। নামাজ, রোজা, যাবতীয় এবাদত ইন হতন গরিবো তো মাইনষে যেতন। তো হনিক্কা যদি এন হয়, না, না, ইন ন লাইবো। আঁরারে বাবায় হইয়ে দে ফার গরাই ফেলাইবো। বাবায় হইয়ে দে। হ্যাঁ রে, আঁধার ঘরে বাত্তি জ্বলে, বায়ু বাতাসে নিবে না। বাবা তোমায় পাইয়া গেলে নামাজ রোজা লাগে না। আল্লাহ। নমাজ রোজা তো ন লাইবো। তো কেন অইবো? হদে ফার গরাই দিবো। আঁরা হইতে অয়, অয়, ফার গরাই দিবো। নমাজ রোজা ছাড়া ফার অইত ফারিবো দে শুধুমাত্র জাহান্নাম। নমাজ রোজা ছাড়া ফার অইবো দে আরে। এতল্লা واعبد ربك حتى يأتيك اليقين। ও বন্দা, যেতক্কন ফইয্যন্ত মৃত্যু ন আইয়ে, এতক্কন ফইয্যন্ত এবাদত গরো গই। আঁরার পয়গম্বর সাইয়্যিদুল আম্বিয়া হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফোঁয়াইত্তে উডিয়েরে তাহাজ্জুদর নামাজ ফরের, এমন ভাবে লম্বা কেরাত দিয়েরে নামাজ ফরের দে, ঠেং ফুলি যার গই। আল্লায় ডাক মারের দে আদর গরিয়া, أيها المزمل قم الليل إلا قليلا، نصفه أو انقص منه قليلا، أو زد عليه ورتل القرآن ترتيلا। আল্লাহ হদ্দে, ও আমার হাবিব, অনর আগর ফরর সমস্ত গুনাহ মাফ নয় নে? এদিক্কিন হষ্ট গরি অনে এবাদত কিয়ল্লা গইত্তে লাইগ্গন? আল্লার পয়গম্বরে ফরমাদ্দে, أفلا أكون عبدا شكورا। ও আল্লাহ, আঁই এক্কা গরি শুকুর গুজার বন্দা ন অইয়ুম না? যেডে বিশ্বনবীয়ে হদ্দে আঁই শুকুর গুজার বন্দা অইবল্লাই নমাজ ফরি ফরি ঠেং ফুলাই ফেলের। এ জাগাত আঁই 18 নম্বরর আসামি আইয়েরে হদ্দে, নমাজ রোজা উদ্দা ন লাইবো। ইন আসলর মইধ্যে মারেফত নয়, ইন অইয়ে দে এক নম্বরর মাইরর ফঁত। ইন কি? মাইরর ফঁত। এতল্লাই আল্লাহ হদ্দে এবাদত গরিবা দে হতদিন ফইজ্জন্ত? যেতক্ষণ ফইজ্জন্ত মৃত্যু ন অয়, মৃত্যু ফইজ্জন্ত এবাদত গর। এবাদত গরিয়েরে, এবাদত কিয়ল্লা গরিবা দে? হারা? বেহেস্তল্লা ন? সন্দ তুরি হইলে হইয়ো, বেহেস্তল্লা ন হইলে আতিক্কে ন গর, বেহেস্ত যাই ন ফাইল্লে। ইয়া আঁরা এবাদত গরিয়ুম দে হাল্লাই? বেহেস্তল্লা ন? কেন চালাক মানুষ দেহন। বাদশার মাথাত আত দি ফেলাইলে সম্পদ বেগ্গিন উয়ারে ন ফান না? ন মাতের। খালেছা বান্দিরে হইয়ে দে, হালিয়া বেইন্নে উডিয়েরে যে যিয়ানত আত দিবি ইবা ইয়ানর মালিক। হ্যাঁ, মন্ত্রী তন্ত্রী বউত জন আছে, কেউ বলে স্বর্ণর ডেকত আত দিয়ে, কেউ রুফার আত দিয়ে, কেউ টিঁয়ার ব্যাংকত আত দিয়ে। ওই খালেছা বলে যাইয়েরে বাদশার মাথার উঅরে আত দিয়ে। বাদশা হদ্দে, কেন বেকুব উডি, কেন দে? হালিয়া ঘোষণা দিয়ে দে, আজিয়া 10টা বাজে, যে যিয়ানত আত দিবি ইবা ইয়ানর মালিক। তো এই টাইমর মইধ্যে তুই এগ্গা স্বর্ণ চাঁদির উঅরে আত দিয়ে, ইনর মালিক তুই। হদ্দে বেকুব আঁই ন, বেকুব মল্লাহুল মওলা ফালাহুল কুল। আঁই যেত্তে অনর মাথাত আত দি অনর মালিক আঁই ন অই যাই, তো গুরা দেশর মালিক অনে, অনর মালিক আঁই, পুরা দেশর মালিক আঁই অই যাই না। ইয়ো, আঁরা এবাদত গরিয়ুম দে হাল্লাই? বন্দায় যদি আল্লাহল্লা এবাদত গরে, লাভ কি অইবো? হদ্দে মৃত্যুর বিছানার মইধ্যে আল্লাহর ফেরেশতা অলে আইয়েরে বারাই লই যাইবো, সংবর্ধনা দিবো। দুনিয়াত যিবা সংবর্ধনা দে, নিজরত্তুন টিঁয়া দিয়েরে ফুল কিনি দিয়া ফরে। এনে লাগে দে নাকি? হয়তো হই ফেললে যে ভক্ত যেদুক্কুন ফুল দের, টিঁয়া এক্কুবার উসুল গরি ডবল লইবো দে। না বুঝা পারলা? আল্লাহ হদ্দে বন্দা, এবাদত যা গরা ফরে আঁল্লাই গর। লাভ কি অইবো হইত ফারো নি? মৃত্যুর বিছানার মইধ্যে আমি আল্লাহ স্পেশাল ফেরেশতা ফাটাইয়েরে, তুঁই জন্নত যিয়ানর মইধ্যে তুঁয়ারে মেহমানদারি গরিয়ুম, ওই জন্নত ইয়ানর ছবি আনি তুঁয়ারে দেহাইবো। সুবহানাল্লাহ। ইয়া আইয়ুহান নাফসুল মুতমাইন্না, ইরজিই ইলা রাব্বিকি রাদিয়াতাম মারদিয়া, ফাদখুলি ফি ইবাদি ওয়াদখুলি জান্নাতি। মৃত্যুর বিছানার মইধ্যে আইয়ো সুযোগ বাদে। আর যদি ইমান আমল যদি এখলাসর মইধ্যে যদি ভরপুর অয়, এত্তে শুধু মৃত্যুর বিছানাত জন্নত ফাইবান দে নয়, ডাইরেক্ট আল্লাহর সাক্ষাৎ অই যাইবো। সুবহানাল্লাহ ন হঅ? তুঁই বিশ্বাস ন লাগতো। আল্লাহ, আল্লাহ। আল্লামা ইবনুল ফারিদ রাহিমাহুল্লাহ মৃত্যুর সময় হঠাৎ গরি হান্নাহাটি আরম্ভ গরি দিয়ে, 5 মিনিট ফরে আবার চাইদে মুচকি হাসি দিয়ে, দুনিয়াত্তুন মৃত্যুবরণ গরি গিয়ে, ফইলা হাইন্দে, তারফরে আইস্যে, ইয়ার ফরে মারা গিয়ে। হনো উগ্গা মানুষ মারা যাইবার সত যদি মুচকি হাসি দে দে অয়, এ হতা মনে গরিবা দে মানুষ ইবা ইমানদার। নিশানে মর্দে মুমিন বাতু গুয়ম, নিশানে মর্দে মুমিন বাতু গুয়ম, চু মুর্গ আয়দ তাবাসসুম বর লবে উস্ত। ডক্টর ইকবালে হদ্দে, এন্তেকালর কিছুক্ষণ আগদি ইকবাল মরহুম, ডক্টর ইকবালে জাতিরে হদ্দে, ইমানদারের নিশানাটি বলতেছি ভাই তোদের তরে, ইমানদারের নিশানাটি বলতেছি ভাই তোদের তরে, মৃত্যুকালে মৃদু হেসে মৃত্যুকে যে বরণ করে। ইবা বলে হতন হাইন্দে আর হতন আইস্যে, আঁসিয়েরে মারা গিয়ে। এন্তেকালর বউত ফরে যাই ইবার এক সারিদে স্বপ্নর মইধ্যে ইবাল্লা সাক্ষাৎ অইয়ে। হডে? স্বপ্ন। ফুছার লদ্দে, হুজুর, মৃত্যুর সময় অনর এক্কান ঘটনা ফুরা সমাজর মইধ্যে এই যে হতাবার্তা চলেদ্দে। চার দোয়ানত কিয়া কিয়া হদ্দে, অনে যেত্তে গুজরি হাঁদি দিয়ন, এত্তে বউত মাইনষে মন্তব্য গরি ফেলাইয়ে দে। হনে অনরে দুজুক দেহাইয়ে নি? আবার যেত্তে আইস্যন, এত্তে মনে গরি দে, হদুনে হনো বেহেস্ত দেহাইয়ে নি। এহন দুনিয়ান যেত্তে ইয়ে হাঁদানি আঁসানি, ইয়ান লইয়েরে এডে বেশি হইচই চলের, মূল ঘটনান কি অইল দে? অনে এক্কান আঁরারে হইবেন না? তহন বলে আল্লাহর অলি ইবা হদ্দে, আঁই যেঁত্তে মৃত্যুর বিছানার মইধ্যে শুইয়্যি, ফেরেশতা অলে আইয়েরে আঁরে এক্কান জন্নত দেহাইয়্যে। কি দেহাইয়্যে দে? জন্নত। আল্লাহর অলিয়ে হদ্দে, যেঁত্তে আঁরে জন্নত দেহাইয়্যে, হডে? মঅতর বিছানার মইধ্যে আঁরে যেঁত্তে ফেরেশতা অলে জন্নত দেহাইয়্যে, আঁই হাঁদি দিলাম। হাঁদি দিলাম আর ফেরেশতা অলে আল্লাহরে যাইয়েরে হদ্দে, ও আল্লাহ, ইবা হন বন্দা, যিবারে মৃত্যুর বিছানার মইধ্যে জন্নত দেহাইয়্যে দে, ইবা হাঁদের, ইবা কি চার হইতে ন ফারি। তহন আল্লাহ ফেরেশতা অলরে হদ্দে, ও ফেরেশতা, যাইয়েরে ফুছার ল, আঁর বন্দা ইবারে আঁই জন্নত দেহানর ফরে ইবা হাঁদিল কিয়া? তহন বলে ওই আল্লাহর অলি ইবা হদ্দে, ও ফেরেশতা, আঁরে যেঁত্তে জন্নত দেহাইয়্যো, আঁত্তুন গুজরি হাঁদানি আইস্যে দে কিয়ল্লা হইতারো নি? আঁই দুনিয়ার মইধ্যে এবাদত গইজ্জিলাম দে আল্লাহর লাই। আল্লায় আঁরে জন্নত কা দেহাইল, আল্লাহরে কা ন দেইলাম। এই শোকে আঁত্তুন হাঁদানি আইগিয়্যই দে। আঁই তো এবাদত গইজ্জি দে জন্নত ফাইবল্লাই নয়, এবাদত গইজ্জি দে হারে রাজি গরিবল্লা, বড় গরি হঅ চাই। یہی آہ و زاری سے مقصود کیا ہے؟ এক্কা সামনে আইয়ো যাই। یہی آہ و زاری سے مقصود کیا ہے؟ رضائے خدا ہے، لقائے خدا ہے، وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے، کہ دار اللقا ہے، مقام الرضا ہے۔ ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি আল্লাহর দরবারত হাঁদের দে, ও আল্লাহ, মাইনষে আঁরে ওয়াবি ডাহি ডাহি গেইল দে, ওয়াবি হই হই, ইন সইজ্য গরিদ্দে জন্নতল্লাই নয়। ও আল্লাহ, আঁই আঁডি যেন শুধু অইনর খইলা মারিয়েরে আঁরে ফুরি দিতো চাদ্দে, ইন বেগ্গিন জন্নতল্লাই নয়। ও আল্লাহ, আঁর মাদ্রাসাত আগুন ধরাই দি জ্বলাই দিতো চাদ্দে, আঁই সইজ্য গরিদ্দে ইন জন্নতল্লাই নয়। ইন বেগ্গিন গইজ্জি দে, সইজ্য গইজ্জি দে একমাত্র অনরে রাজি গরিবল্লাই। আঁই জন্নত তোয়াইদ্দে কিয়ল্লা হইতারো নি? জন্নত যন ছাড়া অনল্লা সাক্ষাৎ ন অইবো দে, এতল্লাই আঁত্তু জন্নত লাগেদ্দে। সুবহানাল্লাহ। یہی آہ و زاری سے مقصود کیا ہے؟ رضائے خدا ہے، لقائے خدا ہے، وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے۔ ইবনুল ফারিজ রাহিমাহুল্লাহ, ইবা হদ্দে, আঁই যেঁত্তে নাকি হাঁদি দিলাম, আল্লাহর হাঁছে আবেদন গইল্লাম দে, আল্লাহ, আঁই তো এবাদত গইজ্জি দে জন্নতল্লাই নয়, অনল্লাই। যেতক্ষণ অনরে ন দেইক্যুম, এতক্ষণ ফইজ্জন্ত আঁর হাঁদানি বন্ধ ন অইবো। আল্লাহ বলে মৃত্যুর বিছানার মইধ্যে আল্লাহর অলিল্লা সাক্ষাৎ লাভ গরি গিয়ে, সাথে সাথে মুচকি হাসি দি ওই ইমানদার বান্দা দুনিয়াত্তুন বিদায় লইয়্যে। সুবহানাল্লাহ। نشان مرد مومن با تو گویم، نشان مرد مومن با تو گویم، چو مرغ آید تبسم بر لب اوست۔ এতল্লাই মুসলমান ভাই বন্ধু মুরব্বি অল, যদি এবাদত আল্লাহল্লাই গরিগিয়ন দে অয়, আল্লাহরে ফাইবল্লাই যদি এবাদত গরিগিয়ন দে অয়, ইতারাত্তুন আর জন্নত ন লাগে, ইতারাত্তুন আর কি ন লাগে? কিয়ল্লাই? যিবা মালিক ফাই গেইয়্যে, জিনিস কি? জন্নত অইয়্যে দে জিনিস, আল্লাহ অইয়্যে দে মালিক, ফাই দে ইবাত্তু আর জিনিস চিন্তা গরা ফরে না। এতল্লা বড়পীর সাব রহমতুল্লাহ আলাইহি জাগাত হদ্দে, ইন হনো শরীয়ত নয় আবার। ইনর উঅর হনো ফতোয়া নয়। এক জাগাত হদ্দে, ও আল্লাহ, অনে নেককার অলরে বেহেশত দঅন, অসুবিধা নাই। আঁর মতো বদকার অলরে দুজখত দঅন, অসুবিধা নাই। তবে আঁই দুজখত যাইয়েরেও যদি মুরাকাবার মাধ্যমে, ধিয়ানর মাধ্যমে অনল্লা এক্কা সাক্ষাৎ গরিত ফাইল্লে আঁই রাজি আছি। تو جنت را بنه کعدے و من بد را بدوزخ بر۔ تو جنت را بنه کعدے ومن بدرا بدوزخ بر، که بس باشد مرا آنجا تمنای وصال تو، که بس باشد مرا آنجا تمنای وصال تو. এতল্লাই নিজর হায়াত ইয়ানরে দামি বানা। ইয়া তো আঁরা বেয়াগ্গুন, আঁরার আইয়ুব হুজুর রহমতুল্লাহ আলাইহি হইলে ফান, টেম্পুর ফিছর সিটর যাত্রী। হায়রে, টেম্পুর ফিছর সিটর যাত্রী মানে বুঝন না? নতুন ব্রিজত্তু উডিয়েরে, ড্রাইভারর ফিছর যিয়ান সিট আছে, ইয়ানত বইলে এন বেজুত লাগে দে। আইয়ুব হুজুর রহমতুল্লাহ হদ্দে, ইনত উডিলে যারগই দে নতুন ব্রিজ উজু, চাই দেইক্কে দে নিউ মার্কেট উজু। ইয়া না। নিউ মার্কেটত্তু যাত্তু উইট্টে। Bridge, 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 ন ডাহে ওদি টেম্পু। ইন ড্রাইভারর ফিছর বইস্যে দে। যারগই দে ইক্কে, চাই দেইক্কে দে ইক্কে। বেজুত লাগে দে না? আমাদের উল্টা, উল্টা ন লাগে না? হদ্দে ইয়ো। আইয়ুব হুজুর রহমতুল্লাহ আলাইহি হদ্দে, দুনিয়ার মানুষ বেয়াগ্গুন টেম্পুর ফিছর সিটর যাত্রী নান গিয়ই। যারগই দে নিউ মার্কেট উজু, চাই দেইক্কে নতুন ব্রিজ উজু। যারগই দে কক্সবাজার উজু, চাই দেইক্কে দে সিটাং উজু। ইয়ো দুনিয়ার মানুষ বেয়াগ্গুন এইল্লা গিয়ই। যারগই দে কবর উজু, চাই দেইক্কে দে মিশন উজু। যারগই দে কবর উজু, চাই দেইক্কে দে ব্যবসা উজু। যারগই দে কবর উজু, চাই দেইক্কে দে জাগা জমিন উজু। قدم سوی مرقد، نظر سوی دنیا۔ قدم سوی مرقد، نظر سوی دنیا۔ کدھر جا رہا ہوں، کدھر دیکھ رہا ہوں، کدھر جا رہا ہوں، کدھر دیکھ رہا ہوں۔ এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, শুধু এক হতান বুঝাইতাম চাইলাম যে আল্লাহর দরখাস্ত ছাড়া আশরাফুল মখলুকাত, সৃষ্টির সেরা জীব বানাইয়েরে আল্লায় আঁরারে ফাটাইয়ে, আবার ইমানদার বানাইয়ে, আবার শেষ নবীর শ্রেষ্ঠ উম্মত বানাইয়ে। কিয়ল্লাই বানাইয়ে জিনিস যদি বুঝত ন আইয়ে দে অয়, খাও দাও ফুর্তি করো, দুনিয়া ইটা মস্ত বড়। এভাবে যদি হায়াত হাডাই দিলে দে অয়, মৃত্যুর বিছানার মধ্যে আযাবর ফেরেশতা আইয়েরে শাস্তি দিবো না? এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, দুনিয়াত আইজ আর 8-9 মাস আগে অইতে খবর অয়। দুনিয়াত আইবার 8-9 মাস আগে খবর পাই। হদ্দে ও আল্লাহ দিলে নাতি অইবো, দোয়া গইজ্জে, হুজুর, আঁর নাতির মুখ দেইক্যুম আল্লাহ দিলে। বাফে হদ্দে ফোয়ার বাফ অইয়ুম, মায়ে হদ্দে ফোয়ার মা অইয়ুম, দাদা দাদি নানা নানিয়ে হদ্দে আঁরা নাতি অইয়ুম। ইন হদ্দে হ মাস আগে অইতে? হ্যাঁ? 8 মাস আগে অইতে খবর অয়, কিন্তু খবরদার, দুনিয়াত আইবার খবর 8 মাস আগে অইলেও, 8 সেকেন্ড আগে যাইবো দে গিয়া হই ন ফারিবো। موت کو سمجھا ہے غافل اختتام زندگی، موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت ہے یہی صبح دوام زندگی۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ کون ہوگا یار تیرا دور جانے کے لیے؟ এতল্লাই হন হতনত যারগই, গত বছর সব ইয়ানত আছে দে, বেগ্গুন আছে না? দুই একজনে কবরত ন যায়? হাড্ডা হে হন বইস্যে এক্কা গরি চাইলো না। আল্লাহ যারারে আগামী বছর বাঁচাই রাহে, দেইবান দে অনে, অনর ডাহদি গত বছর বইস্যিল দে ইবা, অনর কুলত সব আইবার আগে আগে কবরর বাসিন্দা অইয়ে। এতল্লাই আল্লাহ হদ্দে, ও বান্দা, আঁই দলে দলে তুমারে ফাটাইলাম। কিয়ল্লাই ফাটাইয়্যি জিনিস যদি বুঝিয়েরে হামত লাগি ন গেলে, উইতুর দিলাম গা, যিক্কা যাবি যা। এভাবে যদি খেলাধুলার মধ্যে হায়াত হাডাই দেয়, কিছু ন গরিয়েরে, আবু জেহেল, আবু লাহাবর যে অবস্থা অইবো, আঁই অনর একই অবস্থা ন অইবো না? আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে দুনিয়াত আল্লাহ কিয়ল্লাই ফাটাইয়্যে দে, রূপ দুনিয়ার দিক্কান পরিবর্তন গরি, দুনিয়াত্তুন দিক পরিবর্তন গরি যাই। ইয়ান অইয়্যে দে, যেরগই কবর উজু, আঁরা চাই দেইক্যুম দে আল্লাহ উজু। যেরগই দে হইক্কা? কবর উজু, চাই দেইক্যুম দে আল্লাহ, আল্লাহ উজু চাই দেহন মানে মুমিক্কা চাই দেহন নয়। আল্লাহ হন টাইমত কি অর্ডার গইজ্জে মানন, কি নিষেধ গইজ্জে ইনত্তুন বাঁচন। ইয়ান অইয়্যে দে আল্লাহ উজু চাই দেহন। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন।